হিরবার। কয়দিন বাদে হজরত ইছা হিরবার কফরনাউম টাউনো ফিরিয়া আইলে, মানষে হুনিলিলা তাইন ঘরো আছইন। তেউ অত মানুষ ইনো জমা অইলো, ঘরো তো দূরর কথা, ঘরর বারে অওয়ার জাগা রইলো না। তাইন এরা হকলর গেছে আল্লার কালাম তবলিগ করাত আছলা। অউ সময় চাইরজন মানষে একজন অর্ধং বেমারিরে বইয়া লইয়া ইছার গেছে আইলো। এরার লগে আরো মানুষ আছলা। অইলে ভিড়র লাগি তারে ইছার গেছে লইয়া যাইতা পারলা না। এরদায় তাইন যে জাগাত বওয়াত আছলা, ঠিক তার উফরর চাল ফুড় করিয়া কলো সুদ্ধা অউ বেমারিরে লামাত লামাই দিলো। তারার ইমানর বল দেখিয়া তাইন অউ অর্ধং বেমারিরে কইলা, "বাবা, তুমার তামাম গুনা মাফ করি দিলাইলাম।" অইলে হিকানো কয়জন মৌলানা বওয়াত আছলা, তান তাইন মনে মনে কইলা, "ই মানষে ইলাখান মাতের কেনে? হে তো শিরিকি করের। একমাত্র আল্লা ছাড়া আর কে গুনা মাফ করতো পারে? তানরে লইয়া মৌলানা অকলে যে অলাখান চিন্তা কররা।" ইছায় তান গাইবি বলে ইখান বুঝিলিলা। বুঝিয়া এরারে কইলা, "আপনারা কেনে মনে মনে ইলা চিন্তা কররা? ই অর্ধং বেমারিরে কুনখান কওয়া আমার লাগি সুজা? তুমার গুনা মাফ করা অইলো, না উঠো, তুমার ফলো লইয়া আটিয়া যাওগি? তে অখন আপনারা ফরমান দেখউক্কা, ই দুনিয়াত গুনা মাফ করার ক্ষমতা আমি বিন আদমর আছে।" অখান কইয়াউ তাইন বেমারি বেটারে কইলা, "আমি তুমারে কইয়ার, উঠো, তুমার ফলো লইয়া তুমার বাড়িত যাও।" তেউ লগে লগেউ বেমারি বেটা উঠিয়া তার ফলো লইয়া হকলর সামনেউ বারইয়া গেলো। ইখান দেখিয়া হকলে তাজ্জুব অইয়া কইলা, "সুবহানাল্লাহ, জিন্দেগিয়ে কুনুদিন ইলাখান কাম দেখছি না।" বাদে হজরত ইছা হিরবার বারইয়া গালিল আওরর ধারো গেলা। তেউ হক্কল মানুষ তান কান্দাত আইলো, তাইন তারারে তালিম দেওয়াত লাগলা। তালিম দিয়া ফথেদি যাইতে যাইতে দেখলা, আলফির ফুয়া লেবি খাজনা তুলার অফিসো বই রইছইন। দেখিয়া তানরে কইলা, "আও, আমার উম্মত অও।" তেউ লেবি উঠিয়া ইছার লগে লগে গেলা। বাদে তাইন লেবির বাড়িত গিয়া খাওয়াত বইলা। বউত খাজনা তুলরা আর গুনাগার মানুষও ইছা আর তান উম্মত অকলর লগে খানিত আছলা। অউ সময় বউত মানুষ তান ঘরে ঘরে ঘুরাত আছিল। অইলে তাইন গুনাগার অকলর লগে বইয়া খানি খাইরা দেখিয়া ফরিশি মজহবর মৌলানা অকলে তান উম্মত অকলরে কইলা, "এইন ঘুষখুর খাজনা তুলরা আর খবিছ অকলর লগে খাওয়া দাওয়া করইন কেনে?" ইখান হুনিয়া ইছায় অউ মৌলানা অকলরে কইলা, "বালা মানষর কবিরাজ লাগে না, অইলে বেমারির তো লাগে। আমি ফরেজগারর গেছে আইছি না, গুনাগার অকলরেউ দাওয়াত দিতাম আইছি।" একবার হজরত এহিয়ার উম্মত আর ফরিশি অকল রুজা আছলা। ইতা দেখিয়া কিছু মানষে ইছার গেছে আইয়া কইলা, "এহিয়া নবীর উম্মত আর ফরিশি অকলে রুজা রাখইন, অইলে আপনার উম্মত অকলে রুজা রাখইন না কেনে?" ইছায় তারারে কইলা, "নশা লগে থাকতে কিতা বৈরাতি অকলে রুজা রাখতো পারে নি? না, কেউ রুজা রয় না। যতদিন নশা লগে থাকইন, অতদিন তারা রুজা রাখতো পারে না। অইলে অলা অক্ত আইবো, যেবলা নশারে তারার গেছ তনে হরাই লইযিবো, অউ সময় তারা রুজা রাখবা। ফুরান কাপড়র মাঝে কেউ নয়া কাপড় জুড়া দেয় না। জুড়া দিলে অউ কাপড় ধইয়া হারলে খুচ অইয়া ছিড়িয়া ই ফুড় আরো বড় অইযায়। ফুরান চামড়ার থলিত কেউ তাজা আঙ্গুরর রস ভরে না। ভরলে অউ তাজা রসর ফাফে থলি ফাটিয়া রস আর থলি দুইওটা বরবাদ অয়। তাজা রস নয়া থলিত থইতে অয়।" এক জুম্মাবারে হজরত ঈসা খেতর আইলেদি আটিয়া যাওয়াত আছলা। আটি আটি তান উম্মত অকলে ধানর ছড়া ছিড়াত লাগলা। ইতা দেখিয়া ফরিশি দলে ঈসারে কইলা, "আমরার মুসা নবীর শরীয়ত মাফিক তো জুম্মাবারে কুনু জাত কাম করা জাইজ নায়। তে তারা ই ধানর ছড়া ছিড়িরা কিতার লাগি?" ঈসায় জুয়াফ দিলা, "দাউদ নবী আর তান লগর হকলে একবার পেটর ভুকে যেতা করছলা, ইতা কিতা তুমিতাইন কুনু সময় পড়ছো না নি? তাইন তো ফরধান ইমাম আবিয়াতরর আমলো আল্লার ঘরো হামাইয়া যে পবিত্র রুটি ইমাম সাব বাদে আর কেউ খাওয়া জাইজ নায়, অউ রুটি খাইছলা আর তান লগর মানষরেও দিছলা।" ঈসায় তারারে আরো কইলা, "জুম্মাবারর বালাইর লাগি তো মানষরে বানাইল অইছে না, অইলে মানষর বালাইর লাগিউ জুম্মাবার বানাইল অইছে। হুনো, জুম্মাবারর তামাম এখতিয়ার আমি বিন আদমর আতো আছে।"